세포까지 영양을 강제로 집어넣어 주어서 세포가 해야 하는 신진대사를 일어나게끔 해주는 거예요. 우리 PM 제품이 내 몸에 들어와서 당을 고쳐주고 암을 고쳐주고 고혈압을 고쳐주고 아니고 신진대사를 회복시키는 거예요. 그럼 대사가 회복되니까 어떻게 돼요? 대사성 질환을 이겨가는 몸으로 바뀌어가는 거예요. 이해가 되세요? 네. 지금 현재 암, 대사성 질환, 당뇨, 대사성 질환, 또 그 다음에 뭐예요? 모든 병, 희귀병까지 모든 것들은 대사성 질환입니다. 여러분들 아토피 주변에 많죠? 네. 대사성 질환. 여러분들 살찌는 거 대사가 정상적으로 안 일어나서 지방으로 자꾸 축전 살찌는 게 아니야. 기름이 늘어난 거야. 세포가 커져서 뭘로? 지방으로. 살이 붙은 게 아니라 기름만 늘어난 거야. 부피만 커진 거야. 대사가 안 되니까 먹는 대로 대사가 안 되면 어떻게? 일단은 처리를 해야 되나 잡밥 처리를. 물건을 계속 들어오는데 어떤 사람은 하루 세 끼 꼬박꼬박 먹잖아. 거기다가 훌륭하게 야식까지 먹잖아. 그거 어떻게 해야 돼? 다 처리해내야 되잖아. 처리할 수가 없으니까 어떻게 해요? 지방으로 변화시켜서 구석구석에서 쌓아놓는 거예요. 그게 비만이에요. 그것이 모든 질환을 이기는 원인이고요. 그게 뭐라고? 신진대사가 정상적으로 일어나지 못해서 생기는 병이다. 그러면 PM이라는 제품이 너의 몸 상태, 너와 소화의 능력, 너의 나이 모든 것들을 고려해서 전달되어지는 게 아니라 누구라도 제품만 먹으면 당신 몸을 구성하고 있는 세포까지 영양은 우리가 날라줄게. 날라주면 세포는 영양이 들어오면 뭘 한다? 신진대사를 하는 거예요. 지금까지 영양을 제대로 주지 못하니까 신진대사를 못하고 있다가 제품을 먹자마자 신진대사를 해서 세포 속에 있는 독소부터 빼내는 게 뭐야? 액티바이저 먹으면 일어나는 증상입니다. 근데 어떤 사람은 야, 그거 라이신 효과야? 라이신 같은 소리 아니야? 라이신을 때리는 거야. 라이신 효과가 아니에요. 그러면 라이신 효과면 똑같이 나타나야 되잖아. 근데 누구는 목이 빨갛고 누구는 기대기가 빨갛고 누구는 손이 빨갛고 어떻게 설명할 건데? 어떻게 설명할 거예요? 당신 몸속에 있는 문제 있는 세포 속에 있는 독소들을 몸 밖으로 다 배출해 준다는 거예요. 이해가 되세요? 네. 그런 제품이라 신진대사를 명확하게 이해하시면 가장 좋아요. 그 다음에 우리 몸에는 이 3대 영양소라는 것이 있어요. 있어야 돼요? 없어야 돼요? 걱정하지 마세요. 여러분이 그동안 축적시켜놓은 거 무지하게 많잖아. 빼짝 많은 사람도 지방이 있다니까. 그래서 그 지방을 끝짝에서 빼내는 것이 아니라 그 지방을 대사를 활용해서 몸을 균형을 맞춰주는 거예요. 그러면 살이 찐 사람만 살 빠지나요? 아니요. 살집이 없는 사람도 살 빠진다고 난리야. 나는 더 빠지면 안 되는데 걱정하지 마세요. 빠지면요 정상적으로 채워집니다. 왜? 지금까지 소화 흡수를 제대로 못해서 지방으로 환원시켜 비타민, 미네랄, 효소만 들어있는 거예요. 거기다 액티바이저를 추가해서 바로 칵테일이 된 것이지 3대 영양소는 안 들어있어요. 그래서 다이어트가 되는 거예요. 왜? 3대 영양소가 필요할까요? 필요 없을까요? 필요해요. 필요하죠. 당연히 대사를 하려면 3대 영양소가 있어야 되는데 여러분 몸속에는 지방으로 축적시켜놓은 게 지금 무지무지하게 많다니까. 그걸 끌어다 쓰는 거예요. 그래서 다이어트가 되는 거예요. 다이어트 때문에 먹는 게 아닌데 3대 영양소를 끌어다 쓰니까 그래. 우리 아까 한 사장님 다이어트 공부 운동하고 다 했잖아. 운동이 많은 사람들이 다이어트 되는 줄 알아요. 그럼 운동선수는 배 나오면 안 되잖아. 근데 왜 운동선수가 배가 있다 맞구나. 이대호나 이런 애들 봐봐. 있단 말이야. 왜 그러냐면 운동하면 여기가 냉해져서요. 여기에 체지방이 계속 둘러쳐줍니다. 여성분들이 나이 들어서 체지방이 여기 쌓이는 건 여기가 냉해져서 그런 거예요.
음식을 많이 먹어서가 아니에요. 갱년기에서 호르몬 변화도 있었지만 여기가 냉해지면 체지방이 여기에 계속 들어와요. 배둘레임이 늘어나는 거예요. 그래서 사모님들이 어디 가는 줄 아세요? 체험반. 체험반 가면 뭐 하는 줄 아세요? 적외선 램프 있죠? 한의원에 가면. 한의원에 가면 적외선 램프 띄워주잖아. 적외선 램프를 여기다 더 풀러다 까고 여기다 다. 그리고 이렇게 옷을 덮고 앉아있어요. 그래서 체온이 올라갈까요? 쪼일 때는 올라가겠죠. 근데 이걸 등을 달고 다녀야 돼. 어떻게 해야 돼? 퇴근할 때도 이거다 끼고 가야 되나? 답이 없는 거예요. 근데 많은 분들이 배 나오면 운동 좀 해라 이러잖아요. 운동하면 여기가 냉해집니다. 왜? 여기에 있어야 될 혈액이 사지로 나가기 때문에 여기가 냉해져요. 그 운동선수가 배 나오는 이유가 거기에 있어요. 적당한 운동은 좋지만 여기가 냉해지고 내가 사지를 움직여서 더워질 때까지 운동한다는 것은 건강하고는 개념이 아니야. 근육은 발달될지 모르지만 근육 발달이 건강하고는 직결되지 않습니다. 그래서 건강 상식을 여러분들이 제대로만 배우면 이 PM을 통해서 수많은 사람들을 회복시킬 수 있는 기가 막힌 거예요. 이걸 완벽하게 이해하면 미네랄을 저녁에 드시는 이유가 이거예요. 아침에 신진대사를 하고 나면 뭐가 남는다? 대사잔여물. 아궁이에 불 때면 재가 남듯이 세포 속에 남는 거예요. 그걸 미네랄을 저녁에 공급해서 미네랄이 각 세포마다 찾아가서 대사잔여물을 다 긁어모으고 우리 몸속에 들어온 중금속을 흡착해서 다 몸 밖으로 배설한 천연 해독제가 미네랄이에요. 관건은 뭐냐면 밖에도 미네랄 많습니다. 그런데 미네랄은 지용성이라 물에 안 녹습니다. 근데 우리 건 녹아요 안 녹아요? 녹아요. 맨날 타먹어보니까 알죠. 근데 다른 것도 다 녹는 줄 알아 다른 사람들. 미네랄이 물에 녹는 미네랄이 우리 피에 외에는 없어요. 찾아와 보세요. 어디 가서든. 칼슘을 이렇게 액상으로 남긴 칼슘이 이렇게 병으로 파는 거 있잖아. 물에 녹았네. 좋네. 근데 그건 한 달치가 얼마인지 아세요? 60만 원이 넘어요. 어떤 거 드실래요? PM. 예? 칼슘이 부족하면 147종의 질병이 옵니다. 미네랄은 극소량이지만 미네랄이 적으면 질병하고 다이렉트로 연결되는 거예요. 모든 병은 미네랄 부족이에요. 근데 병원에서 미네랄 줄 수 있나요? 없나요? 안 주는 게 아니라 주는데 아까 말씀드렸죠. 뭐 때문에 안 된다고? 물에 녹는 미네랄이 없다고. 그러니까 처방전에 의해서 타먹은 칼슘제를 먹었더니 몸속에 돌멩이가 잔뜩 생깁니다. 골 밀도는 하나도 안 좋아지고 돌멩이만 쌓여. 왜? 흡수가 안 되기 때문에. 여러분들이 이런 제품들을 이해하고 나면 PM이 왜 얼마나 대단한지를 아시게 된다는 거죠. 그래서 내가 돈 벌기 위해서 PM하는 것보다 내 몸이 건강하고 내 가족이 건강하기 위해서 PM을 선택하는 게 필수여야 돼요.